2024년 새해가 이틀 앞으로 다가왔습니다. 제주도는 아쉽게도 주말에 비가 내려서 올해 마지막 해넘이를 볼 수 없겠는데요. 새해 첫날에는 비가 그치지만 바다에 낮은 구름이 껴서 선명한 해돋이를 감상하기 어렵겠습니다. 구름이 거친 일부 지역에서만 해맞이가 가능하겠습니다. 주말인 내일은 구름 많다가 차차 흐려지겠고요. 오후부터 비가 내리겠습니다. 일요일까지 제주에는 5에서 10mm 정도의 비가 내리겠고 기온이 낮은 산지에는 1에서 5cm 정도의 눈이 내려 쌓이겠습니다. 산간도로 운행은 자제하시고 빙판길 조심하시기 바랍니다. 내일 비가 오지만 예년보다 포근하겠습니다. 일요일 오후부터는 북쪽에서 찬 공기가 내려오면서 찬 바람이 강하게 불겠는데요. 일요일 낮 기온 10도에 그치겠고 예년 기온을 밑돌겠습니다. 새해 첫날 아침에도 조금 쌀쌀하겠습니다. 자세한 내일 지역별 기온입니다. 아침 최저 기온 보시면 제주 7도, 성산 5도, 서귀포 9도, 성판악 2도로 시작하겠고요. 내일 낮 최고 기온은 대부분 지역에서 16도까지 오르면서 오늘 낮보다 3에서 6도가량 높겠습니다. 내일 바다의 물결은 0.5에서 2m 안팎으로 잔잔하게 일겠는데요. 일요일 새벽부터 해상에 바람이 강하게 불면서 물결이 차차 높아지겠습니다. 다가오는 새해 첫 주에도 예년 기온을 조금 웃돌면서 큰 추위 없겠습니다. 기상정보였습니다. 기다려주세요. 다가오는 새해 여러분께 produits 커피 juice